สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา เห็นอยู่นี่วันที่ 24 ที่ผ่านมาค่ะพี่น้อง วันที่ 24 ที่ผ่านมา เลขลับวงใน แนวทางพ่อเก่งค่ะ สองเซียนดัง เอาประวัติมาให้พี่น้องเบิ่งก่อน เอามาเบิ่งใส่กันเนาะพี่น้อง แนวทางพ่อเก่งเข้าไปทั้ง 4 ทั้ง 2 เด้อค่ะ วิ่งรูดเพิ่นจับมือกันมา เพิ่นจับมือกันมา 48 ล่างเนาะ สามตัวบนค่ะนี่ 8924 ละ 48 ล่าง อันนี้เพิ่นกอดคอกันมาค่ะ อันคู่นี้จับมือกันมา อันสองตัวนี้กอดคอกันมา แนวทางพ่อเก่งค่ะ 84 48 เนาะ ออกตัวกลับค่ะ มาตามกันต่อค่ะ เอาจับตามองเอฟซี แนวทางพ่อเก่งกับเลขลับวงในค่ะ เพิ่นเข้าไป มาเบิ่งแนวทางพ่อเก่งก่อนเนาะค่ะ แนวทางพ่อเก่งก่อน วันที่ 26 ว่าจังใด วันที่ 26 ที่จะถึงนี้ วันที่ 20 เป็นวันศุกร์เนาะค่ะ 26 แนวทางพ่อเก่งว่าไปแล้ว เบิ่งอีกจักหน่อยเนาะค่ะ เจ๊ตาให้เบิ่ง หลุดคักค่ะพี่น้อง หลุดไปเนาะ วันที่ 22 หลุดแล้วหลุดเลยค่ะ มาได้วันที่ 24 เพิ่นก็เข้าอยู่เนาะ เอฟซี กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ ค่ะ ที่ให้มาวางทางช่องเนาะ สำหรับแนวทางเนาะค่ะ เอามาไปต่อวันที่ 26 ไผจะไปกับเพิ่น แนวทางพ่อเก่งค่ะ เอาวิ่งรูดค่ะ วิ่งรูด วิ่งรูด พ่อเก่งให้มา 4 กับ 2 ค่ะ 4 กับ 2 สองตัวสี่หาง 46 47 25 24 เบิ้ลค่ะ 44 กับ 22 สามตัวสามหาง 425 247 427 ค่ะ วิ่งรูดแนวทางพ่อเก่ง 4 กับ 2 นี่เด่นเท่ากันเนาะค่ะ วงกลมให้ท่อกันพี่น้อง 4 กับ 2 สองตัวค่ะ 46 กับ 25 สามตัวหนึ่งหางค่ะ เพิ่นเน้นให้หนึ่งหาง สามตัว 425 ชอบก็จัดค่ะ ขัดก็ผ่าน กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ เด้อค่ะ ที่ให้มาวางทางช่องเนาะ เอาเอฟซี แนวทางพ่อเก่ง แคปหน้าจอไว้ค่ะ คันไปต่อกับเพิ่นวันที่ 26 เนาะ 2 ทุ่มครึ่ง ลาวพัฒนา เจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ เจ๊ตาลงให้ก่อนมื้อหนึ่ง แนวทางพ่อเก่ง ไผจะไปต่อกับเพิ่นก็แคปหน้าจอค่ะ แคปหน้าจอไว้เนาะ ใครจะไปต่อ มาไปต่อเป็นของเลขลับวงใน คลิปนี้จะมีสามเซียนดังเด้อค่ะพี่น้อง สามเซียนดังค่ะ จะมีแนวทางพ่อเก่ง เลขลับวงใน เลขล็อกโฟกัสค่ะ มีสามเซียนดัง ถ้าชอบของไผ ติดตามของผู้ใดอยู่ อยู่ในใจ ไผอยู่ในใจก็เตรียมค่ะ รับชมรับฟังไปนำกัน แล้วก็เตรียมแคปหน้าจอไว้ลุ้นวันที่ 26 เนาะค่ะ ชอบของอันเซียนใดก็ถ้าไปนำกัน ข้ามโขงเนาะ ชอบก็จัด เลขลับวงในค่ะ เพิ่นเข้าไป 8 กับ 84 เนาะค่ะ เข้าไปตัวกลับค่ะ เพิ่นเข้าไปตัวกลับ เอาเจ๊ตาให้เบิ่งอีกหนึ่งงวดค่ะ ให้เบิ่งสองงวด หลุดค่ะ หลุด วงในหลุด หลุดแล้วหลุดเลยเนาะค่ะ 892 สามตัวบน 48 นี่เข้า 84 ประวัติของลับวงในค่ะ เอามาไปต่อ เบิ่งประวัติเพิ่นแล้วไปต่อเนาะค่ะ ดูประวัติแล้วเราก็ไปต่อ ไปต่อ ลับวงใน ลาวพัฒนานี่วิ่งรูดเพิ่นให้ 6 กับ 3 ค่ะ 6 กับ 3 วิ่งรูด 6 กับ 3 สองตัวสี่หางค่ะ สองตัวสี่หาง 64 63 31 30 เบิ้ลค่ะ 66 กับ 33 สามตัวสามหาง 630 664 363 วิ่งรูดค่ะ เพิ่นเด่นท่อกันเด้อค่ะ ลับวงใน วิ่ง 6 กับ 3 นี่ เด่นเท่ากัน จับตามองค่ะ เอฟซี ไผชอบก็จัด 63 63 ค่ะ สองตัวเน้นสองหาง 63 กับ 31 ค่ะ สามตัวเน้นหางเดียว เน้นหางเดียว 363 ค่ะ วันที่ 26 จะเป็นวันศุกร์เนาะค่ะ เป็นวันศุกร์ ลาวพัฒนาออก 2 ทุ่มครึ่งเนาะค่ะ 2 ทุ่มครึ่ง แคปหน้าจอค่ะ แคปหน้าจอ ใครจะไปต่อกับเลขลับวงในเนาะ กราบขอบบุญขอบคุณเลขลับวงในหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอแล้วมาไปต่อค่ะ เป็นของใคร เลขล็อกโฟกัส นางเอกมาลุ้นหมู่ค่ะ มาลุ้นหมู่ เพิ่นจับมือกันมา เลขล็อกนางเอกโฟกัส เลขล็อกโฟกัสเนาะค่ะ ประวัติเพิ่น วันที่ 24 ที่ผ่านมา 892 สามตัวบน 48 ล่าง ของเพิ่นเข้าไป 9 บนเนาะ 9 บน 2 บน อยู่คนละหม่องค่ะพี่น้อง 9 อยู่นี่ 2 อยู่นี่ อะไรก็เกิดขึ้นได้เนาะพี่น้องเนาะ เป็นเพียงแนวทางเนาะค่ะ อยู่คนละหม่อง เพิ่นบ่มาหม่องเดียวกัน รูดไปเนาะค่ะ 22 ล็อกโฟกัส ล็อกโฟกัสหลุดไป ขอโทษขออภัยเอฟซีทุกท่านเนาะค่ะ ที่เข้ามารับชมรับฟัง มาติดตาม มาให้กำลังใจ มากดไลค์กดแชร์ให้ แนวทางล็อกโฟกัสก็หลุดไปสองตัวเนาะค่ะ มาแต่วิ่งรูด ขออภัยแทนโฟกัสเนาะค่ะ ขออภัยแทนโฟกัส เพิ่นก็ฝากมาบอกอยู่พี่น้อง เพิ่นฝากบอกอยู่ บอกเอฟซีเพิ่นบ่ล่ะ เลขหลุดดูว่าซั่น เพิ่นว่า เว้นๆ แล้วก็หลุดต่อกันเนาะ คือมันคือเรื่องจริงเนาะพี่น้อง หลุดไปเนาะ บอกเพิ่นอยู่ซั่นดอก ก็ขอโทษขออภัยเพิ่นอยู่ เจ๊ตาบอกเพิ่นอยู่ ขออภัยเอฟซีแทนแหน่เด้อว่าซั่น ขออภัยแทนเนาะค่ะ แนวทางเพิ่นบ่เข้า ล็อกโฟกัส เอามาตามใหม่ค่ะพี่น้อง ตามใหม่ไปใหม่ วิ่งรูด 3 กับ 7 สองตัวสี่หางค่ะ 31 30 72 73 เบิ้ล 33 77 สามตัวสามหางค่ะ 373 731 330 ค่ะ วิ่งรูด โฟกัส 3 กับ 4 3 กับ 7 เด่นเท่ากันค่ะ เพิ่นเน้นให้ท่อกันเนาะ เด่นท่อกัน 31 ค่ะ กับ 73 ล็อกโฟกัส 31 กับ 73 จับตามองพี่น้อง สองหางค่ะ สามตัว สามตัวเน้นให้สองหาง 373 731 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกโฟกัสเนาะ กราบขอบบุญขอบคุณเลขล็อกโฟกัสหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แล้วก็เอฟซีทุกท่านเนาะค่ะ ที่เข้ามารับชมรับฟัง มาเป็นกำลังแรงใจให้เจ๊ตา กราบขอบพระคุณหลายๆ ค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาในวันศุกร์ที่ 26 เนาะค่ะ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ สุขภาพย่อมมาก่อนเสมอค่ะ มื้อนี้บ้านเจ๊ตากะสิลมๆ มาอีกแล้วพี่น้อง อากาศเปลี่ยนแปลงอีกแล้ว สุขภาพมาก่อนเนาะค่ะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ